Hello, welcome back to Avodha. Welcome back to new section of mobile mechanics. ఈరోజు మనం కాంపోనెంట్స్ ఆఫ్ సోల్డరింగ్ అండ్ డీసోల్డరింగ్ గురించి డిస్కస్ చేద్దాం. మనం చూస్తున్నట్టయితే ఆల్రెడీ ఒక క్లాస్ కంప్లీట్ చేసాం. ఆ క్లాస్లో మనం వాట్ ఈస్ సోల్డరింగ్ అంటే ఏంటి అనేది తెలుసుకున్నాం. సో ఆ క్లాస్లో మనం ఓన్లీ ప్రాసెస్ ఆఫ్ సోల్డరింగ్ అంటే ఏంటో మాత్రమే తెలుసుకున్నాం. ఇందులో మీకు ఏం చెప్పబోతున్నామంటే సపోజ్ ఒక కాంపోనెంట్ యొక్క సోల్డరింగ్ అనేది రెడీగా లేదు, డ్యామేజ్ వచ్చింది, లేకపోతే ఫ్రీగా ఉంది, సైకిల్ అనేది కంప్లీట్ అవ్వకపోతే, సో మనకి ఇలాంటి ఇష్యూస్ వచ్చినప్పుడు మనం వాటిని డీసోల్డర్ చేయాలి, తర్వాత అగైన్ సోల్డర్ చేయాలి. సో ఆల్రెడీ అది మనం మొబైల్ మెకానిక్స్లో చేస్తున్నాం. సో ఫస్ట్ టైమే కరెక్ట్గా వచ్చేయాలని ఏమీ లేదు. సో లెట్స్ బిగిన్. మనం ఒకసారి ప్రాక్టీస్ చేస్తూ ఉంటేనే మనం సెట్ అండ్ సర్క్యూట్ చేయటం అనేది పర్ఫెక్ట్గా మనకి వస్తుంది. సపోజ్ ఒక కాంపోనెంట్ ఒక ఎక్విప్మెంట్లో ఉన్న కాంపోనెంట్ అనేది డ్యామేజ్ అయితే గనక ఏం కంప్లైంట్ అయినా సరే మనం దాన్ని చేసిన తర్వాత అది సరిగ్గా రావాలి. ఒకసారి చేసిన తర్వాత మళ్ళీ ఇంకొక ట్వైస్ అలా చేస్తూ ఉంటే ఒకసారి అది పర్ఫెక్ట్గా అనేది వస్తుంది ఖచ్చితంగా. ఇవాళ మనం ఏమైనా డ్యామేజ్ అనేది వస్తే దాన్ని సోల్డరింగ్ ఎలా చేయాలి, సో సోల్డరింగ్ చేసిన తర్వాత అది రెడీ కాకపోతే మనం దాన్ని మళ్ళీ అన్సోల్డరింగ్ ఎలా చేయాలి, మళ్ళీ దాన్ని మనం ఎలా సోల్డరింగ్ చేయాలి అనేది. సో ఈ వీడియో వచ్చేసి ఆ కైండ్ ఆఫ్ వీడియో దాని గురించి చెప్పడానికి. ఓకే, దీనికోసం మేము కావాల్సిన ఎక్విప్మెంట్ని మేము డిస్కస్ చేస్తున్నాము. ఓకే, మనకి ఇక్కడ ఐరన్ బాక్స్ ఉంది, SN1 స్టేషన్. మనం ఇక్కడ ఈ స్టేషన్ని మనం చేంజ్ చేస్తాం. సో ఇంకొకటి అయితే ఫాల్ అండ్ డౌన్ అండ్ డ్యామేజ్ అవుతుంది. అందుకని ఇక్కడ ఓన్లీ కలర్ డిఫరెన్స్ అనేది ఉంటుంది, కానీ అన్ని ఫీచర్స్ వచ్చేసి సేమ్. సో మనం ఇక్కడ A50 సిరీస్ మెక్స్మా ఎంపీస్ బల్బ్ యూస్ చేస్తున్నాం. మనకి ఇక్కడ ఏం కావాలంటే SN1 స్టేషన్ కావాలి, మనకి ఇక్కడ ఒక ఐరన్ బాక్స్ కావాలి. ఇన్ ఆర్డర్ టు దట్ మనకి ఇక్కడ ఈ డివైస్ అనేది అవసరం, మనకి పేస్ కూడా అవసరం అది చేయటం కోసం ఈ ప్రాసెస్ని. అండ్ మనకి ఇక్కడ ఫ్లెక్స్ కమ్, ట్వీజర్స్ అండ్ లెడ్ కూడా ఉన్నాయి. అండ్ ఈ డివైజెస్ అన్ని యూజ్ చేసి మనం ఈ ప్రాసెస్ని చేస్తాం. అండ్ సోల్డరింగ్ అండ్ డీసోల్డరింగ్ అనేవి ఈ ఎక్విప్మెంట్ అంతా ద్వారా మనం చేస్తాం. ఓకే, మనం ఆల్రెడీ పేస్ట్ గురించి తెలుసుకున్నాం అండ్ దాని అడ్వాంటేజెస్ గురించి కూడా మనకి తెలుసు. ఓకే, మనం సోల్డరింగ్ ఎలా చేయాలి గురించి అది కూడా తెలుసుకున్నాం. మనం ఆల్రెడీ సోల్డరింగ్ ఒకసారి చేసాం కూడా. సో నెక్స్ట్ మనం ఇప్పుడు ఏం నేర్చుకుంటున్నామంటే కాంపోనెంట్ ఏదైనా డ్యామేజ్ ఉంటే దాన్ని ఎలా డీసోల్డర్ చేస్తాం, ఎలా సోల్డర్ చేస్తాం అనేది మనం ఇప్పుడు నేర్చుకుంటాం. ఓకే, సోల్డరింగ్ అనేది సరిగ్గా జరగకపోతే కనుక, లేకపోతే ఒక కంప్లైంట్ ఉన్న సర్క్యూట్ అనేది సరిగ్గా సాల్వ్ చేయకపోతే మనం దాన్ని అన్సోల్డర్ చేయాలి. ఈ సెటైన్ కైండ్ ఆఫ్ వీడియోలో మనం దాన్ని చూద్దాం. ఓకే, ఫస్ట్ మనం ఇక్కడ ఏం యూస్ చేస్తున్నామంటే ఈ పర్టికులర్ డివైస్ని. Avodha promise you a bright future. Learn now, pay after you learn the job. Register now.